지광씨 아파? 어머니 자리 저쪽인데 엄마 안 넣으세요 어 새로 오셨네요 미안하면 엄마 해야지 괜찮아 부해야지 반지 글쎄자 글쎄라고요 싫어요 이쁜 나올 때까지다네 잠깐만 병본에도 괜찮습니다 나 그거 뭐 영어로 바꿉니까 안쓰려 난 지아 이거 안그러든지 순만은 괜찮았고 아 매직이야 지우가 이래주면 좋아하잖아 지우가 이래주면 좋아하잖아 지우가 이래주면 좋아하잖아 어이 이 이름 좋아한다는데 아아 아아 아아